హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? ఇవాళ చూడండి, మా దబ్బకాయ పచ్చడి, మా చెట్టు కాసినటువంటి దబ్బకాయలతో పచ్చడి పెట్టినాను అనమాట. ఇదిగోండి చూడండి, అబ్బా స్మెల్ మాత్రం అదిరిపోతుంది అనమాట. ఇందులో ఏం లేదండి, నేను కలిపింది నా దబ్బకాయలు, పసుపు, ఉప్పు, కారం, నెక్స్ట్ వచ్చేసి కొంచెం ఇవేంటి గుర్తు రావట్లేదండి, అదే రౌండ్ ఆవాలు కొంచెం మెంతులండి, ఇది ఉప్పు, ఇంతవరకు కలిపి చేసిన పచ్చడి అండి. చాలా బాగుందన్నమాట టేస్ట్. ఇది పెరుగన్నంలోకి అయితే సూపర్గా ఉంటుందండి. మీరు కూడా కామెంట్ బాక్స్లో కామెంట్ చేయండి ఫ్రెండ్స్, మీరు కూడా ఇలాంటి దబ్బకాయ పచ్చడి అనేది ఎప్పుడైనా తిన్నారా అనేది. మా ఇంట్లో అయితే చెట్టు ఉందండి, అందుకని మేము అప్పుడప్పుడు పెట్టుకుంటూ ఉంటాము. థ్యాంక్ యూ అండి. ఇదండి ఈరోజు వీడియో. నచ్చితే లైక్ చేయండి.